안녕. 됐다. 루키스. 여러분 나중에 또 만나요. 루키스. 루키스. NCT 셀럽 어때요? 그럼? 괜찮은 것 같아. NCT 셀럽 아니면 NCT 샐러드. 그거 아니에요. 루키스. 그래서 루키스. 3월 전까지 뮤비 3편이 나올 건데 여러분 저희 그때까지 뮤비도 많이 봐주시고 3월에 나오는 앨범 음원도 많이 기대해 주시고 그리고 3월까지 저희가 NCT 그 멘토리도 많이 나올 테니까 그냥 루키스. 그래? 알겠어. 알겠어, 잘한다. 또 오늘 역사적인 날이지. 정우의 루키스. 그랑 같이 그 MC 막 교육해주는 루키스. 루키스. 해피해졌다는. 루키스. 지금 한 20개 정도 했으니까 계속 틈날 때마다 표정 보여주세요. 루키스. 그럼 지금 자수 있어요. 아 이거 해야 돼. 루키스. So happy. 와우. 루키스. 루키스. 본래 정우는 뭐죠? 저는 저인걸요? 루키스. 그럼 루카스 가자 루카스. 루키스. 그럼 루카스 가자 루카스. 루키스. 가자 루카스. 루키스. 루키스. 빨리 생각보다 빨리 대답해서 당황했어. 루키스. 드디어 우리가 보스를 맘대로 외칠 수가 있겠다. 와. 그렇네. 이제 VF. 와. 그렇네. 이제 VF. 와. 그렇네. 이제 VF. 루키스. 루키스. 양배추 스프. 양배추 스프. 루키스. 루키스. 안녕하세요. 루키스. 그리고 너도 나중에 음악방송 MC 해야지 않아, 정우야? 그러려면. 들어왔어. 너 쉬면서 가세요. 뭐야. 뭐야. 루키스. 저는 루키스. 루키스. I love you, Lucas. 루키스. 루키스. 저희끼리 안 해서 그거 엄청. 루키스. 제가 알았죠. 근데 여러분 자수 없어요? 그러면 이렇게 자수 있어요? 루키스. 你好，我是정우，大家好，我叫金廷佑，今年21岁，我喜欢唱歌和跳舞，我的爱好是听音乐、看电影，我喜欢小狗，我2年前就听过。我喜欢小狗，谢谢大家，拜拜。